มาเลยครับ กับข้าวเมืองๆ วันนี้นะครับ จะมาเยียะยำหน่อไม้ส้มนะครับ ผ่อก่า น้ำปู๋ดีนะ บ่ได้ใจ๊น้ำปู๋ใหม่เตื้อเนาะ ใจ๊อันน้ำปู๋เก่าไปก่อน หน่อไม้ส้มผมก็ไปต้มสามน้ำปู้นนะนะครับ น้ำฮ้านี่ก็จะเกี่ยวเอา เกี่ยวน้ำฮ้านะครับ ต๋ำน้ำพริก ใส่น้ำปู๋ พริกแห้งเกลือหอมนะครับ สูตรง่ายๆ เอาน้ำฮ้าเข้าไปแต๋วนะครับ เสียดายวันนี้อันบ่มียอดกุ้มก่อเนาะ เอาลูกบานมาละ ปลูกอยู่หั้นสองเก๊านะครับ กับอันแคบหมูน้อยเนี่ย